쟤 지금 먹고 싶은데 애들 때문에 안 나오다가.
내장 다 적어주시고 여기 밑에 성함 사인 여기 한번 읽어봐 주시고요. 맞춰가지고 네. 아직 그건 안 했거든요. 그 신장 상충은 안 했고 1차만 지금 접종을 한 상태고 14일 날 했으니까 20일 후에 이제 하시면 돼요. 네. 와 궁금해. 호기심도 많고. 아가네 아가? 아가 왔네? 아가 왔다. 아가 왔다. 좋아요. 원래 그러니까 쟤도 요만때 왔었거든요. 그때 이 쭈니 아는 거 같아. 우리 준이 막 지금 궁금해 죽겠어. 형아야 형아. 준아 아가 귀엽네. 아가. 준아 아가. 아가네 아가. 이거 완전 우리 주먹이 다
진짜 잘 아는 거예요. 그래서 저는 하악질을 하는 거 못 봤는데 갑자기 어느 날 그 다른 고양이 있는 데서 라파라니 안녕.